กิน ฮะ ได้หยังกิน ก้อยขี้นูน ก้อยขี้นูน ก้อยขี้นูนให้หมอ ให้ละกองข้าว คือว่ากองข้าวมา กองข้าว ไปเอากองข้าวมา อุ้ย เดี๋ยว ถ่ายนี่แล้วกันท่าน กินก่อนข่อยว่า เฮ็ดเราไปไต่ขี้นูนวะ กินโลดข่อยว่า บ่ต้องไปถ่ายดอกกองคงกองข้าวนั่น เอาให้หมอเขียวกิน นี่แก้มนี่ก็ได้ ตัว ก้อยขี้นูน เออ กิน ข้าวหน้าคือบ่ได้ เสีย จังสีจักเทื่อวะ เป็นจังได๋หมอโต เออ เป็นจังได๋แน่เอื้อย อุ้ย ก็สบายดีเด้อเฮ้ย โอ้ย ตั้งแต่แต่งงานใหม่นี่บ่เห็นหน้าเห็นตาเนาะ ธรรมดาแหละ ธรรมดาแต่เข้าใหม่ เอ้ย คักอยู่ดอก เป็นจังได๋ ดีบ่ผัวน่ะ จังสีเลยเฮ้ย จังสีเลย บ่ได้เด้อเฮ้ย โตมีผัวโตบ่ได้เด้ โตอย่าให้มันกดขี่ข่มเหงโตเด็ดขาดเด้อเฮ้ยหมอ แม่นบ่เฮ้ย เออ การบ้านการเฮือน การงานกับข้าวกับน้ำเสื้อผ้า ต้องให้ผัวเฮ็ดเด้อเฮ้ย ที่มันเป็นขี้ข้ามันเด้อ นี่ เฮาบ่เฮ็ดบ่ เฮาอย่าไปยอม อย่าเป็นผู้หญิง เราอย่าไปยอมผู้ชาย ว่าโตเป็นจังได๋ ผัวเฮาน่ะมาอยู่ในโอวาทเฮาเบิดทุกอย่างหมอ สีไม้เป็นนกเลยบ่ เออ สีนกเป็นนก สีไม้เป็นไม้ บ่ เออ อุ้ย ฉันมาเด็ดเถอะวะ เออ โตอย่าไปยอมมันได้ คันมันโตยอมมัน โตสิโตเป็นเบื้องล่างมันตลอดชีวิต เขาก็ได้ซักผ้าอยู่ว่ะ โตอย่าไปยอม โตกลับไปนี่ โตเฮ็ดคือเฮาบอกเด้อเฮ้ยหมอ เสื้อพวกนางข่อยเอื้อย เสื้อผ้าก็ต้องให้ผัวซัก ข้าวก็ต้องให้ผัวนึ่ง เออ อุ้ย จังซั่นเลยบ่เฮ้ย เออ พากันมาจังได๋แน่ล่ะ มาเล่นบ่แม่ เสี่ยวมาเล่น มาเล่น มาเล่น มาเล่นซื่อๆ ไป ไปเฮ็ดกับข้าวมาให้เสี่ยวกิน เสี่ยวหิวข้าวหิวน้ำแล้ว เออ เฮ้ย เฮาไปเฮ็ดเองก็ได้ตัว บ่เฮ้ย ก็ได้ ต้องเงียบไว้ ไปเฮ็ดกับข้าวกับน้ำมาให้เสี่ยวกิน เอาน้ำมาในมา เห็นบ่นี่เสี่ยวนั่งอยู่นี่ อุ้ย เฮ้ย แต่เฮาไปเฮ็ดเองก็ได้ตัว หลายคนอยู่ อย่าปากเสี่ยว เนี่ย มันบ่แม่นหน้าที่ของตาเฮา มันเป็นหน้าที่ของผู้ชาย เดี๋ยวผัวเฮาสิไปเฮ็ดเอง ไป บ่เป็นหยังดอก เดี๋ยวข่อยไปเฮ็ดมาให้กินเองดอก ฟ้าวไปฟ้าวมาเลย ให้มันเร็วๆ เด้อ เสี่ยวหิว เอาจังซี่เลยบ่ เฮ้ย เออ ต้องจังซี่เด้อเฮ้ย ต้องสิไปยอมเสี่ยวว่าเสี่ยวมัน เสี่ยวมันกับมันบ่ได้เด้ออีหมอ เหลือตนลาว เหลือตนลาว บ่ เฮ้ย ต้องไปเหลือตน มันเป็นหน้าที่ของมัน มึง กูสิจัดการถึงที่สุดมึง มึงเจอกูแท้ นี่ละ มื้อนี้ละ กูสิหมกแมงเต่าทองลูกสาวกูนี่แหละ ให้มันแดกมึง แตกอื้อแท้ๆ มึง เออ แล้วเฮ็ดบ่ทันแล้ว แล้ว แล้วยังแล้วนี่ แล้วฟ้าวแล้วเป็นหยังล่ะ เป็นหยังคือเฮ็ดโดนเฮ็ดนานแท้เดี๋ยวนี้ เออ อย่าไปเร่งลาวหลาย เฮ้ย มา มา มาละเฒ่า ได้หยังกิน ฮะ ได้หยังกิน ก้อยขี้นูน ก้อยขี้นูน ก้อยขี้นูนให้หมอ ให้ละกองข้าว คือว่ากองข้าวมา กองข้าว ไปเอากองข้าวมา อุ้ย เดี๋ยว ถ่ายนี่แล้วกันท่าน กินก่อนข่อยว่า เฮ็ดเราไปไต่ขี้นูนวะ กินโลดข่อยว่า บ่ต้องไปถ่ายดอกกองคงกองข้าวนั่น เอาให้หมอเขียวกิน นี่แก้มนี่ก็ได้ตัว ก้อยขี้นูน เออ กิน ข้าวหน้าคือบ่ได้ เสีย จังสีจักเทื่อวะ เอาอิหยังล่ะนี่ เออ ก้อยจุดจี จุดจี จุดจีได้ มันบ่แม่นแมงเต่าทองบ่เฮ้ยหมอ เต่าทองไล่ บักเฒ่า มึงอยู่ไส มึงฟ้าวมาเดี๋ยวนี้ มาแล้ว มึงมาเดี๋ยวนี้ มึงมาเดี๋ยวนี้ มาเดี๋ยวนี้ ไสล่ะ มึงอยู่ไสล่ะ มื้อนี้มีงาน อยู่ไสล่ะ มาเดี๋ยวนี้ มาก่อนแล้ว อย่า เฮ็ดอีหยังมานี่ เฮ็ดอีหยังมานี่ ห่วย อยากใส่ดีหลายก็กินดีล่ะ เอ้า นี่ มันกินได้อยู่บ่ มันกินได้อยู่บ่ หึ อยากกิน ใส่ดี อยากกิน โอ้ มันละหมา แผลใดอีก